చంద్రగ్రహణం రాబోయే 14 మార్చి 2025 శుక్రవారం నాడు చంద్రగ్రహణం ఉందా లేదా, అది మన భారతదేశంలో కనిపిస్తుందా లేదా అని చెప్పేసి చాలా మంది కూడా అడగడం జరుగుతుందండి. చూడండి, యూట్యూబ్లో ఎక్కడ పడితే అక్కడ థంబ్నెయిల్స్లో అవే ఉన్నాయి. హోలీ పౌర్ణమి ప్లస్ చంద్రగ్రహణం అని చెప్పేసి అందరూ కూడా పెట్టేస్తున్నారు. అందరూ కన్ఫ్యూజ్ అవుతున్నారు, అసలు మనకి చంద్రగ్రహణం ఉందా లేదా అని చెప్పేసి. చూడండి, ఈ యొక్క చంద్రగ్రహణం అనేటటువంటిది మన భారతదేశంలో ఎక్కడా కూడా కనిపించదు అనేది గుర్తుపెట్టుకోండి. మన భారతదేశంలో ఎటువంటి నియమాలు పాటించవలసిన అవసరము లేదు అనేది గుర్తుపెట్టుకోండి. ఓకేనా? యథావిధిగా హోలీ పౌర్ణమి ఎలా అయితే మనము చేసుకుంటామో అలాగే చేసుకోండి. ముందుగా అందరికీ కూడా నా తరపు నుంచి అడ్వాన్స్గా హోలీ శుభాకాంక్షలు. ఓకేనా? స్వస్తి, సర్వే జనాః సుఖినో భవంతు.